December Nalagu, Idava Tedilo, Sisila Jilla Kedrano, CITU, Adurilo, Nirvichuna, Idava Mahasavarano, Vijayam Tacharani, CITU, Pratidru, Egmati, Alaredi, Kodam Ramana Lupin Pricharu. Karmigula, Hakula, Sadana, Mukia, Udishanga, Jerge, Mahasavaraku, Pedetana, Karmigalokum, Tarlira, Varani, Varus, and the Banga Kurtu, Somo Varandosna, Karapatrani, Avishkaricharu. December Nalgu, Ida Tedirado, CITU, Algorian Lojerge, Mudova Mahasabano, Jaipra, the Chairani, CITU, Jilla, the Shu, Egmati, Alaredi, Karadashi, Kodam Ramana, Pirpunicharu. Isandar Ponga, Sumuar and Dosna, Sixilla Patanandori, Vive Nagar, CITU, Karyal and Lo, Center of Indian Trade Unions, Rajana Sixilla, Jilla, Samanichna, Mahasabala Karapatrani, Avishkaricharu. Another Maratu, Jilla Kedan Lojerge, Mahasabaku, Pedetana, Karmika Lokam, Tarlira Varani. Kendra, Rastra, Prabhutwalu, Ansaristuna, Karmika, Vetreka, Vidana, Valla, Shamiko, Argument, Putuna, Samasranu, Watni, Akimichuranki, Rana Rosulo, Tiskune, Udjama, Karia, Cherna, Ropo, Nichune, Sandar Banga, Pedetuna, Tarandra, Varanis, the Banga, Koyaru. Power looms, Anubanda Rangala, Karmikulu, Bidi Karmikulu, Hamali, Bavan, Nirmana, Karmiku, Topato, Gram Pacheti, Karmikulu, Municipal Karmikulu, Pedetuna, Ravaranis, the Banga, Varu, Koyaru. Karikamalo, CTU Jilla Upadeshlu, Musham Ramesh, Jilla Naiklo, Suram Padma, Naka Devadasu, Gundu Ramesh, Samala Kavitas of Bajandagan, Sundupatla Pochamalu, Taitaru Naru. Center of Indian Trade Union, CITU, Rajana Sisila Jilla, Muda, Mahasabalu, December Nalgo, Aidu Tedilo, Sisila Patanam Loni, Lahari Grand Function Lo, Nirvain Chandarutandi, Mariti, Mahasabala, Sampanja Karapatra, Rodu. Vijayanagar Loni CITU Jilla Karyamalayamlo Avishkarinchadam Jarigindi Mare December 4-5 Tedila Jarigatuvanti Jilla Mahasabhalo Gata Mahasabhal Nunchi Ee Mahasabha Varaku Mare Karmika Varga Samasyalapai Jarigatuvanti Poratalanu Samikshinchukoni Mare Raboye Rojullo Kuda Ee Kendra Rashtra Prabhutvalu Anusarinchinatuvanti Karmika Vyatireka Vidhanala Meeda Mare Bhavishyat Udyama Karyacharanalanu Rupondinchukovadam Jarugutundi Mare Ee Mahasabhalaku CITU జాతీయ ఉపాధ్యక్షులు కామ్రేడ్ సాయిబాబు గారు అదే విధంగా CITU రాష్ట్ర కార్యదర్శి కామ్రేడ్ ఇశ్రామ గారు మరి జిల్లాలోని అన్ని మండలాల అన్ని గ్రామాల నుంచి మరి ప్రతినిధులు దాదాపు 800 మంది ఈ మహాసభకు హాజరవుతా ఉన్నారు వేలాది మందితో కార్మిక ర్యాలీ ప్రదర్శన నిర్వహించడం జరుగుతా ఉంది మరి CITU ఆధ్వర్యంలో మరి అనేక కార్మిక సమస్యలపై అనేక ఉద్యమాలు చేస్తున్నటువంటి పరిస్థితి ఉంది మరి ప్రస్తుతం కేంద్రంలో అధికారంలో ఉన్నటువంటి బీజేపీ ప్రభుత్వము కార్మిక వ్యతిరేక విధానాలను అవలంబిస్తూ ఉంది రాబోయే రోజుల్లో మన కార్మిక చట్టాలను హక్కులను పరిరక్షించడంలో భాగంగా ఈ మహాసభల ద్వారా తీర్మానం చేసి రాబోయే రోజుల్లో కార్మిక సమస్యలు పరిష్కరించడంలో ముందుకెళ్లడం జరుగుతుంది కాబట్టి మరి రాజన్న సిరిసిల్ల జిల్లాలో ఉన్నటువంటి మిత్రులు శ్రేయాభిలాషులు మరి వ్యాపారస్తులు అందరూ కూడా మరి CITU మహాసభల జయప్రదానికి తమ వంతు ఆర్థిక సహాయ సహకారాలు అందించాలని విజ్ఞప్తి చేస్తా ఉన్నాము మరి సిరిసిల్ల జిల్లా కేంద్రంతో పాటు అన్ని మండలాల్లో కూడా మా CITU నాయకులందరూ కూడా ఈ మహాసభల జయప్రదానికి మీ వద్దకు మరి విరాళ కోసం వస్తారు కాబట్టి వారందరికీ కూడా సహకరించి మహాసభల జయప్రదానికి ప్రతి ఒక్కరూ కూడా మరి తమ వంతు తోడ్పాటు అందించాలని చెప్పి CITU రాజన్న సిరిసిల్ల జిల్లా కమిటీ పక్షాన విజ్ఞప్తి చేయడం జరుగుతుంది CITU జిల్లా మహాసభలు వచ్చే నెల 4-5 తేదీలో సిరిసిల్ల లహరి ఫంక్షనాల్లో జరుపుకోవడం జరుగుతుంది గత 3 సంవత్సరాల నుంచి కార్మికుల సమస్యలపై ఎన్నో పోరాటాలు చేసి కార్మికుల హక్కులను సాధించుకోవడం జరిగింది భవిష్యత్ కార్యాచరణ కూడా రూపొందించుకోవడం జరుగుతుంది కార్మికులకు వచ్చే 3 సంవత్సరాల్లో ఏం చేయాలనే దాని మీద కూడా రూపొందించుకోవడం జరుగుతుంది కాబట్టి ఇక్కడ రాజన్న సిరిసిల్ల జిల్లాలో ఉన్న కార్మిక వర్గం అంతా హాజరై ఈ మహాసభను విజయవంతం చేయాలి అట్లాగే దీనికి డెలిగేట్గా రాష్ట్ర నాయకులు ముఖ్య అతిథులుగా రాష్ట్ర నాయకులు కామ్రేడ్ సాయిబాబా గారు జాతీయ ఉపాధ్యక్షులు రావడం జరుగుతుంది కాబట్టి అధిక సంఖ్యలో ఇక్కడ సిరిసిల్ల జిల్లాలో ఉన్న కార్మిక వర్గం హాజరై ఈ సభను విజయవంతం చేయాలని కోరడం జరుగుతుంది అట్లాగే రాజన్న సిరిసిల్ల జిల్లాలో పోడు భూముల సమస్యలు కానీ డబుల్ బెడ్రూముల సమస్యలు కానీ రైతు సమస్యలు కానీ ఎన్నో పోరాటాలు చేసి విజయం సాధించిన ఘనత సిఐటికి ఉన్నది కాబట్టి ఇక్కడ ఉన్నటువంటి సిరిసిల్ల జిల్లాలో ఉన్నటువంటి వ్యాపారస్తులు దుకాణదారులు ఉన్నటువంటి ప్రజలు ఈ జిల్లా మహాసభకు ఆర్థిక సహాయం అందించగలరని విజ్ఞప్తి చేయడం జరుగుతుంది మీ వద్దకు
సిఐటియూ జిల్లా నాయకులు విరాళానికి వస్తున్నారు కాబట్టి మమ్మల్ని ఆదరించి ఆ నాయకులకు ఆర్థిక సహాయం చేయగలరని మేము సిర్సిల్ల జిల్లా కమిటీ తరపున విజ్ఞప్తి చేయడం జరుగుతుంది।